เมื่อยบ่ กับการทำมาหากิน กับการดิ้นรนแสวงหาความสุข ความสมหวัง ความปรารถนา ได้พอหรือยัง รถได้หลายคันหรือยัง ที่ดินสร้างบ้านได้หลังใหญ่ ได้พระราชวัง ได้ปราสาทมาหรือยัง ได้สัตว์เลี้ยงดังใจหรือยัง ได้เงินพอหรือยัง ได้ทองพอหรือยัง เมื่อยบ่ ที่หากันอยู่นั่นนะ มีแต่ความหาแหละ แต่ว่าบ่เห็นความทุกข์ในขณะหาเนาะ ไปทำงานก็คุยกัน อิจฉาริษยากัน เว้าพื้นกันเรื่องนั้นเรื่องนี้ จั่งซั้นจั่งซี้ ซังอีนั่น ซังอีนี่ ผู้นั้นดี ผู้นี้บ่ดี ไปทำงานก็ดี แล้วก็กลั่นแกล้งกัน เบะหน้าเบะตา บิปากใส่กัน มีการแย่งชิงอันนั้นอันนี้กัน นั่นแหละ แต่บ่เห็นความทุกข์ในความบ่ได้ดังใจดอก บ่เห็นเหตุมันแท้ๆ เห็นแต่ว่าอันนั้นบ่ทันได้ อันนี้บ่ทันได้ อันนั้นบ่ทันมี อันนั้นบ่ทันเป็น ถามเจ้าของเองนั่นล่ะเว้ย พอแล้วบ่ ได้แล้วบ่ ได้หรือยัง พอหรือยัง นะ จั่งว่าคนเฮารวยเพียงใดก็ช่างเถอะ ถ้าบ่รู้จักคำว่าพอนี่ สิหาความสงบบ่ได้ หาความสุขบ่ได้ ถืกใจแล้วบ่ ได้แล้วบ่ ผัวดีๆ ที่หากันอยู่ เมียดีๆ ที่หากันอยู่นั่น ได้แล้วบ่ เห็นแล้วบ่ ลูกดีๆ อยากให้เป็นแบบนั้นแบบนี้ ได้แล้วบ่ จั่งซั้นแหละ ยังหากันอีกอยู่บ่ บ่ธรรมดาเด้เนาะ ได้แล้วบ่ ลูกดีๆ แต่ละคนก็เลยเนาะ ผัวดีๆ ได้แล้วบ่ นั่นแหละ จั่งว่าถามเจ้าของเบิ่งเด้อ แต่ละคน แต่ละคนหาไปถึงไหน หาไปฮอดไสนี่ นะ จั่งว่าให้ถามตัวเอง สำรวจตัวเองตั๊ว กับประสบการณ์ชีวิตเจ้าของเอง ตำแหน่งการงานที่ปรารถนาที่อยากเป็นได้แล้วบ่ ผู้เป็นตำรวจก็สูงสุดแล้วบ่ ผู้เป็นทหารก็สูงสุดแล้วบ่ ผู้เป็นครูก็สูงสุดหรือยัง นะ ลูกก็ได้ดีหรือยัง ผัวก็ได้ดีหรือยังเนาะ จั่งซั้นแหละ อย่าย่องแต่ลูกผู้อื่นหลายเนาะ ว่าลูกเขาดีจั่งซั้นจั่งซี้ แล้วเขาก็มาเทียบลูกเจ้าของได้ไว้เนาะ ลูกเจ้าของติดอยู่แท้ๆ แม่นบ่ ก็ยังไปมักลูกผู้อื่นอยู่ สิว่าหยังกับลูกติดเนาะ ถ้าผัวติด เมียติดผัว เขาก็ยังอยากได้ของเขา เนาะ แม่นบ่ เขาบ่แคร์ดอกส่ำลูกติดนะ ขนาดผัวติดก็ยังบ่แคร์เนาะ ตาสิน ว้าย กูมักเว้ย ผัวติดก็ซ่างเด้ กูเอาคือเก่า ว่าแต่กูเอาได้เนาะ เอาว่าตาสินเจ้า เอาแม่งโลดแล้วมันให้ไหม บ่ได้ไปข่มขืนมันตั๊วเนาะ เอาว่าเจ้า เอาโลด แหละ ข้อยพาเอาก็เอาแม่งโลด บ่ต้องแคร์ดอก ลูกติดก็บ่ต้องแคร์ แต่ผัวติดแท้ๆ เฮาก็ยังบ่แคร์เนาะ เอาเลย แต่ว่าพอหรือยังนี่นะ มันบ่ธรรมดาเด้ แนวหมู่นี้เนาะ คำว่าบ่พอ มีเงินแสนเงินล้าน ก็ยังอยากได้ไปอีกหลายๆ ล้าน หมื่นล้าน แสนล้าน และก็ล้านล้าน ไหลไป แหละ หาไปฮอดไสนี่ ฮอดตายหนึ่งเด้ บ่ได้มีอันอื่นอีก ในตอนที่หานี่ ในตอนที่มีชีวิตอยู่ ทำมาหากินนั่นนี่ ก็ย่อมมีเรื่องราวต่างๆ สารพัด คุยกัน เว้าพื้น นินทา อิจฉา ริษยากันไปเรื่อย บางคนก็ไปทำงาน หรือเฮ็ดอยู่ดีๆ ก็เกิดอุบัติเหตุกับเจ้าของเอง อุบัติเหตุเกิดอยู่บ้านเจ้าของเองมั่ง นำถนนหนทางมั่ง อุบัติเหตุอันเกิดจากที่ทำงานมั่ง ป่วยมั่งเนาะ สารพัดเด้ เจ็บไข้ได้ป่วย อันนั้นอันนี้ก็รักษากันไป บางคนก็หาย บางคนก็พิการ บางคนก็ตาย เนี่ย ลงหม่องนี้เด้ หม่องมันสุดนี่ ลงหม่องมันตายนี่แหละ นั่นแหละ จั่งว่าถ้าเฮาบ่ได้สั่งสมบุญกุศลบารมีเอาไว้ต่างๆ ล้วนแล้วแต่เวียนว่ายตายเกิดไปในทางที่อบายนั่นแหละ จมลงไป จมลงไปเรื่อยๆ เด้